台語字真趣味，鄉親啊，今仔日來介紹這个詞，念法無仝，意思就無仝。這字除了念擔、擔心、擔當、承擔之外，閣有兩个音，一个是擔，一个是擔。擔，擔頭，擔，大頭。伊擔頭看天，吐一聲大氣，毋知肩胛頭的擔頭，著愛到當時才會當放下。所以這个詞會當念做擔擔、頭擔擔，嘛會當念做擔擔、擔擔地動。毋是有一个廣告，講若擔擔地動，胸坎會白，欲氣傷解鬱透中氣，著愛食𪜶的傳統的武功藥行氣散。啊，若頭擔擔，有一句使人心酸的俗語：有爸有母初二三，無爸無母頭擔擔。過年正月初二三，嫁出去的查某囝歡喜轉去後頭厝來看爸仔母，但是爸仔母若已經無佇咧，就只會當頭擔擔，望天興嘆，思念爸母囉。今仔日的台語字頭擔擔，擔擔地動，實在真趣味。